ครับผม รวิกร ขันตีนะครับ วันนี้ก็จะมาแนะนำพี่น้องครับ สำหรับพี่น้องครับ ผู้ที่เฮ็ดนา หรือทำนาข้าวหว่านแห้งนะครับ หลังจากที่พี่น้องครับเปิดหน้าดินไปแล้วนะครับ หรือว่าพี่น้องครับมีปัญหาในเรื่องของหญ้า โดยเฉพาะหญ้าหวายครับ ตัวนี้ครับ ทางบริษัทก็จะแนะนำพี่น้องตัวนี้แหละครับ เอาไปฉีดครับ กำจัดหญ้าหวายในนานะครับ หรือหญ้ารุกรามข้ามปีนะครับ ก็จะมีอยู่สองขนาดครับ ตัวนี้ครับ ขนาด 1 ลิตร แล้วก็ขนาดแกลลอน 4 ลิตรนะครับ สำหรับพี่น้องผู้เฮ็ดนาบ่หลาย หรืออยากไปฆ่าหญ้า หรือไปกำจัดหญ้านะครับ ในแปลงที่มีปัญหาเรื่องหญ้า โดยเฉพาะหญ้าหวายครับ สำหรับขวดลิตรตัวนี้ก็จะให้พี่น้อง แนะนำพี่น้องครับ 1 ลิตรต่อน้ำ 100 ลิตรครับ ฉีดได้อยู่ประมาณครับ 2 ไร่นะครับ หรือไร่กว่าๆ ครับ ตอนนี้อยู่นำหญ้าพี่น้องนำ แต่ถ้าหากพี่น้องครับมีปัญหาในเรื่องของหญ้านะครับ ก่อนพี่น้องจะหว่านข้าวก็คืออยากฝากพี่น้องก่อนครับ อยากได้ข้าวหลายก็เก็บหญ้าหวายซะก่อนนะครับ ก็จะแนะนำตัวนี้ครับ ไฟเดอร์ 1 แกลลอนครับ ผสมน้ำได้ 400 ลิตร ฉีดได้คือ 4 ไร่ครับ หรือ 6 ไร่นะครับ อยู่นำหญ้าพี่น้องนำ สำคัญอยู่ที่การฉีดครับ สินค้าพรีเมียมไปแล้วครับ เพราะฉะนั้นการฉีดพ่น หนึ่ง ฉีดให้ถืก สอง ฉีดให้ถืก คือฉีดละเอียดนะครับ ตัวใดสิหญ้ามันใหญ่มันหนาพี่น้องก็ ถ้าพี่น้องใส่ปั๊มฉีดก็สิอาบจักหน่อยนะครับ ให้แซะๆ จักหน่อย ตัวนี้การตายการลงทำไมจะได้ผลดี รับประกันคุณภาพสำหรับแบรนด์ยูนิไลฟ์ครับ ฝากพี่น้องไว้ครับ หรือจะได้ก็สอบถามมาครับ 089 949 7441 ครับ